นี่เฮ็ดให้เราแล้ว เขาหุงข้าว หุงย่างข้าวอุ่นเป็นที่ ปาด บาดนี้พี่น้อง โอ้ ช็อตเด็ดแฮงบาดนี้ คักสิพี่น้อง โอ้ย บาดนี้ 4 กิโลพุ้นครับ โอ้ แฮงว่ามันถือแฮงว่ามันว่าหมานหลายบาทแล้วบ่ถือคือกัน มาแล้ว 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 พ่อมาแล้ว นี่เดี๋ยวพ่อ เดี๋ยว โอ้ พุ้นนะ ตักเลยครับ ตักเลย เป๊กไหม เป๊กไหม มาแล้ว มา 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 โอ้ โอ้ พี่น้อง พี่น้อง โอ้ย สุดยอดเลยครับ สุดยอดเลย สวัสดีครับ พี่น้องครับ บ่าวบอยแดนดินถิ่นอีสานครับ มากับทีมฮอดดินถิ่นอีสานครับผม พี่น้อง มื้อนี้มาเบิ่งพี่โจยกสะดุ้งครับ เดี๋ยวมาติดตามกันครับ สิโชคสิหมานบ่ครับผม ฝากติดตามเป็นกำลังใจให้แหน่เด้อครับ สวัสดีครับ ครับผม สวัสดีครับ พี่น้องครับ มื้อนี้บ่าวบอย แล้วก็พี่ฮอดดิน พี่โจนะครับ แล้วก็พี่น้องบ้านเฮานะครับ พากันมาเลาะยกสะดุ้งครับ มาเบิ่งปลา มาลุ้นปลานำกันครับผม สิโชคสิหมานบ่ครับผม ครับ บ่าวโจครับ เบิ่งครับผม พ่อสิถืกบ่ครับ โคบอยู่บ่พ่อ โคบอยู่บ่พ่อ บ่โคบดอก บ่มี บ่มีครับ บาดนี้ครับ ลุ้นบาดใหม่พี่น้อง เบิ่งซะก่อนว่าซั่น ถังสี ปาด ถังสีหนึ่งพี่น้อง ปื๊ด อุ้ย เบิ่งพี่น้อง ถังสีถังบักใหญ่เด้ครับผม จนสิเต็มครับ ไม่มีอะไรรองเลยนะจ๊ะ บ่ทันมีหยังหรอก กำลังสั่งมาอยู่ พุ้นครับ ไปเบิ่งบ่าวโจครับพี่น้องครับ เบิ่งผลงานของบ่าวโจครับ ปาด โอ้ บ่าวโจกะถังน้ำแข็งครับ โอ้ย ปลาตัวแบบงามเลยพี่น้อง เบิ่งเนี่ย ตาสะออนเนี่ย สวยเลยครับพี่น้องครับ ปาด มาไปหาอีพ่อครับ ผมว่า มันสิอ้วนมาพี้แล้วพ่อพี้ แม่น บ่มี เอ้ย ได้อยู่ครับ นิดเดียว ยังไข่ ยังไข่ นิดนึง นิดนึงเนี่ย แจ๊ก แจ๊กอยู่เนี่ย เป๊กไหม เป๊กไหม มาแล้ว มา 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 โอ้ โอ้ พี่น้อง พี่น้อง โอ้ย สุดยอดเลยครับ สุดยอดเลยครับ หน่อยได้นี่ ของอีพ่อนี่ถืกหลาย หลายกว่านี่สองเท่า บ่าวโจว่าหน่อยได้นี่เพิ่นว่า นี่แม่ปลาแก้วครับพี่น้อง สวด เออ ตัวงามๆครับ ครับ โอ้ย พี่น้อง โอ้ ตาย ตาย ถ่ายบ่ทันจ่อยพี่น้อง ตักให้พ่อตัก ตัก เออ พ่อเพิ่นยก ลุ้นกันครับผม กับภาพบรรยากาศครับ หม่องเก่าหม่องเดิมครับ อันนั้นถือว่าต้องเปล่ายก ตัวนี้สิหนี รับผู้หญิงย่อจังบ่หนักสั่น เบิดแล้ว ควรกลับมาหนีบ่ นี่ดี นี่ดี เดียว นิดนึง แสดงว่าไปหาอีพ่อด่างพุ้น พ่อเพิ่นเทไปว่าหั่น 10 โลได้ครับ 10 กว่าโลอยู่ดอกครับผมพี่น้อง สวด สวดมาแล้ว สวดมาแล้วพี่น้อง บ่หลาย ครับ อ๋อ ตักโลดพ่อ มันไปเรื่อยๆครับ ลุ้นไปนำกันครับผมพี่น้องครับ ครับ ภาพพี่น้องเบิ่งภาพบรรยากาศครับผม เบิ่งพ่อโจครับอันนี้ครับ ปลาหลด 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 ปลาหลดสองตัว ปลาหากล้วยตัวหนึ่ง ปลาหลดตัวหนึ่ง ตักแม่พ่อโจ เออ เออ เขา เขา ปวดๆ กินบ่มี โอ้ นั่นดิ โอ้ ปิดอยู่ ปิดอยู่ครับ ยิบหนึ่ง ยิบหนึ่ง ตัว เติมกันไปครับผมพี่น้อง ได้บาทเล็กบาทน้อยไป พอได้เติมกันครับ ดีแล้ว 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 บ่ พี่ดิน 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 ดีแล้ว โต โธ่ พี่น้อง ปาด มาแล้ว มาแล้ว โอ้ย บาดนี่พี่น้อง เป็นไงพี่น้อง อุ้ย สวยๆ เลยพี่น้อง ตัวงามๆ นี่พี่น้อง หมู่ใหญ่ๆ ครับ หมู่ใหญ่อยู่ครับ หมู่นี้ครับ ส่วน บางท่านเพิ่นว่าจ่งไว้เพิ่นไปใหญ่นำแน่ ไส้นี่แหละครับ ปลาแก้วครับ ปลาซิวครับ ปลาซิว ครับ เขาเอิ้น ไม่เท่าไหร่หรอบ่ บ่อัน หม่องกกแกนั่นแหม มันเศร้าไหลหรอบ่สะดอก ขาสะดุ้งเพิ่นมายกปลาครับพี่น้อง สี่คนห้าคนแล้วครับ มื้ออื่นน่าจะไหลแต่หอมนี่ผมว่า ออกจ้อย ว่ามันคือขึ้นมาสูงแท้พี่ ฮอดหม่องน้ำเลย เอาอยู่ปลาขาว เอา ตัวเดียวนึง มันลันวึบลงไปอะครั้งนี้ โอ้ย ห่วงสิตายไปเลยปลากระป๋อง คันน้ำหม่องหั้นมันลงหม่องคูนั่น ก็สิถืกดีอยู่เด้เนาะ อันอาเพชรเนาะ โอ้ย พวกปลาเดือดน้ำมันบ่ไหล มันโยกลงไปซื่อ ๆ เนาะ งานมันค่อยๆ ลง มันโยกลงไปนำกันซื่อๆ นะ มันบ่ได้ไหลเนาะ ห้องน้ำมันเทิงมันบ่มี มันบ่ได้ไหลเป็นขันเป็นขันไปนะ ขัน โอ้ ปานนี้ละ มันโยกมันสิบ่หักบ่ราคาสะดุ้งบ่นี่บัดนี้ นี่ ครบแล้ว ครบแล้ว อุ้ย โอ้ นี่ มาแล้วขนาดนั้นครับเพิ่นน่ะ กดตักเอาได้สั่น ครบบ่ทั้งนี้ อ๋อ อวนไปทางใดแล้ว โอ้ ขี้หินก็หนักกว่าขี้หิน เอาใส่เฮ็ดหยังบุนี่ โอ้ ตัวสิตักได้บาด โอ้ เฮ็ดหยังก็บ่คือบ้านคือเมืองเขา เอาไปซ้ำๆ ไป มิดนี่ ดูปันได้เด้ โดนนี่แหละ ก็กล้วยบ่ เก็บโทษ โอ้ย เอานี่มาลงมาเลยบอโจ้ บูบานี่พี่น้อง อู้ โอ้ เบิ่งครับผม ตัวงามๆ ครับ เฮ็ดส้มมันจะแซ่บพี่น้อง นะครับ ตัวปลาสวยๆ ครับ หน่อยหน่อย แค่มันได้คลิป นี่ก็เป็นตา ไอ้เมฆเฮ็ดของเราแล้ว เขาหุงเขา หุงย่างเขาอุ่นจนหมดที่ ปาด บาดนี้พี่น้อง โอ้ ช็อตเด็ดแฮงบาดนี้ คักสิพี่น้อง โอ้ย บาดนี้ 4 กิโลพุ้นครับ โอ้ พี่น้อง ตัวงามๆ เลย ครับผม สุดยอดเลยครับ บาดนี้ช็อตนี้ครับ เอาตาตูดลงไปนะ ตาดัง ถามหูดน้ำปูนไปโลด ทั้งนี้น่ะ ทั้งนี้ มันดีดเป็นเทื่อนะ คือเห็น เขาก็เห็นตัวมันดีดขึ้น ไปเปลี่ยนมาอยู่แล้ว ยกว่านี่กันเลย บ่ถือดังนึง ถือดังนึง มันไปทางขุนบ่ ยกครับ ยก ยก ลุ้น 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 เหมือนกันเลย อ้าว มิด มิด เอาวะ เอ้ย นั่งตัดคลิป นั่น เออ ใส่หางละหมดปลาขาวไปนั้น ตักตักเอา พี่นาเดี๋ยวพวกแรกเดี๋ยวหยิบพวกกออยู่ หยิบบอกว่าจักสามก้อน กอไว้ บกไว้ หยุด หยุดล่างมาเพื่อสิ่งนี้ล่ะ โอ้ย โอ้ย ลมพัด นี่ เจ้าสิหยิบเดียว มันก็เลยมาหาผมบ่ หนีมันเลยมาอยู่ที่เบิดมัน เออ มาหลายที่ละ มาเป็นโลมันบาดนี่ ธรรมดาบ่เคยถือเป็นโลจักเทื่อ นี่คือกันเหรอวะ มีอะไรไปลุมเด้อ เออ รอดตาเราไปล่ะ รอดก็มีแต่ตัวรอดหั่นล่ะ เนี่ย บ่มี ปลาอย่าง ปลาครับ ปลาขาว ขาวครับ ขาว แล้วก็ว่าเอาหมด นี่ก็ได้ปลานิ่นสองตัว ปลาตะเพียนสองตัว นี่ก็ดี ปลาบู่สองตัว ยกขึ้นบ่ เออ อันละ นั่นแหละยก อันนั้นน้อยนั่นแหละ อันคืออันน้อยนั่นวะ ฟัง แต่ว่าปลานิ่นในฟัง นี่ นี่แหละ สิยกไล่กันมา สิมาตัว ของไผบ่ เอ้ย มีตัวหนึ่งเว้ย ให้เป็ดกระโดด โอ้ย พ่อ โอ้ย คุณนะพี่น้อง เหลือตัวเดียว โคกบาทหนึ่งเลยครับผม พี่น้องครับ มัน ตัวหนึ่งก็อยู่เป็น คือบ่ไปเหมือน ตืดแบบใดพ่อ มันไหลลงไปนะ โอ้ บ่ถือรถก็มันไหลลงไป มันตื่นแม่นบ่ครับ ตื่น ไอ้เพชรกระจวดในเพียงจังหวะ น้องมารับชมบรรยากาศครับ เป็นวิถีชีวิตของคนอีสานบ้านเฮาครับ ชาวบ้านของเฮานะครับ ประยุกต์นะครับ เอาปลา แน่นอน นะครับ หลังจากเฮ็ดปลาใหญ่แล้วก็มาเอาปลาน้อยแบบนี้นะครับ เห็นตัวน้อยๆนี่ เพิ่นก็ตัวประมาณนี้เด้อครับผม เพิ่นโตบ่ใหญ่ไปจากนี้นะครับผมพี่น้อง เพิ่นเป็นประเภทปลาซิวนะครับ ปลาซิว ปลาซิวแก้วครับ เพิ่นเอิ้นปลาซิวแก้วครับพี่น้อง ใส่เครื่องอันนั้นได้มาบาด อาจสิย้อนแสงแหน่เด้อพี่น้อง กระโหลกมาเลย จุ่มทั้งนี้ปล่อยไปทั้งผุนบาด เห็นทางหนึ่ง จ้า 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 ไหลลงมา ขอบคุณทุกๆกำลังใจครับ ขอบคุณแม่ๆ ขอบคุณเอฟซีครับ ขอบคุณพี่น้อง ทั้งในและต่างประเทศที่ให้กำลังใจครับ บ่าวบอย เดนินที่นิสานครับ ขอบพระคุณทุกๆคอมเมนต์เด้อครับผม ขอบคุณสำหรับการติดตามทั้งเก่าและใหม่ครับ ที่มอบความฮักความแพงให้บ่าวบอย แล้วก็พี่หัวดินนะครับผม พี่น้องขอบคุณหลายๆครับ เอาสองด่างไผดิถืกเอาบาดนี้ มีหยังบ่ ไอ้เพชรมีด มีพอเดี๋ยวบาดนี้ คือกัน เออ เนาะ เบิ่ง เฮาเดาเอาแล้วเนาะ ทางเที่ยงก็มา เที่ยงก็เฮาเดาบ่ถืก เฮาเดาบ่ถืกก็กลายหนีทางเที่ยง หมุนไปเรื่อย เรื่อยไป คือร้านกระโดนมันย่อ ไอ้ย่อดู ไม่มีอะไรแล้วนี่ บาทนี้บาทตรงนี้แหละครับผมพี่น้อง ปลาอยู่ในน้ำบ่เหลียวเห็นโตเพิ่นครับผมพี่น้อง เราแต่เดาเอาอย่างเดียวอันเท่าพอว่า กะว่าเพิ่นสิถืกบ่นะครับ โตยกบ่ทันมันก็ออกไป โตยกทันก็เห็น ก็ยังเห็นนะครับผมพี่น้อง ก็สิพอได้ลุ้นได้ชมกันอยู่ครับ ที่มันโดนเติบย่อแบบบ่ค่อยอยากพลาดปานใดนะ พายุเข้าเวียดนาม ถือสู้บาทเนี่ย แล้วถืออีกก็เห็นบ่สวดอีกแล้ว นี่บ่สวดจักเทื่อ เอ้า หมานดอกเว้ย ไปเบิ่งทางนั้นครับ เบิ่งบ่าวโจครับ บ่าวโจกับพี่หัวดิน ครับผม สะดุ้งนำกันครับ สวดไหมพ่อ สวดไหม สวดไหม บ่สวด บ่มี อึบอับ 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 อันนี้มันสวดแต่ย่อขึ้นมา แฮงว่ามันถือ แฮงว่ามันว่าหมานนี่บัดหลายบาทแล้วบ่ถือคือกัน นั่นน่ะ มาแล้ว มาแล้ว พ่อมาแล้ว นี่เดี๋ยวพ่อ เดี๋ยว โอ้ พุ่นน่ะ ตักเลยครับ ตักเลย แบบหลายเลยครับบาดนี้ นั่น นั่น เบิ่ง บ่มาซ้ำบ่ได้บ่ บ่แม่นมันสิมาซ้ำกันอีกอยู่บ่ ไอ้เพชร นี่ บ่ถือบาดแล้วก็ตาด้วย ครับผมพี่น้องครับ ขอบคุณพี่น้องที่ติดตามรับชมและเป็นกำลังใจเด้อครับผม ขอบคุณสำหรับการติดตาม แล้วก็มอบความฮักความแพงไว้ให้กับบ่าวบอยครับ แล้วก็พี่คนเด่นที่อีสานครับ พาพี่น้องมาเลาะเบิ่งบรรยากาศนะครับผม พี่น้องยกสะดุ้งยกยอนะครับผม เอาปลาช่วงน้ำขึ้นนะครับ แล้วก็ตอนนี้น้ำกำลังลดครับผมพี่น้อง น้ำกำลังลดนะครับ แต่ข้างสะพานนะครับ พลิกวิกฤตเป็นโอกาสนะครับผมพี่น้อง ชาวบ้านเพิ่นก็หาอยากหากินครับ หาเดี๋ยวกินก็ขายพอได้เงินได้ทองแล้วครับผมพี่น้อง พอได้ซื้ออยู่ซื้อกินแล้วครับผมพี่น้อง พ่อเราบอกแล้วว่า วิถีชีวิตอีสานบ้านเฮาก็แบบนี้นะครับผม สู้ๆกันไปครับ ขอกำลังใจทุกๆกำลังใจนะครับ มอบให้พี่ให้น้องนะครับ บ่าวบอยก็ขอมอบกำลังใจนี้ให้พี่ให้น้อง มอบความสุขนี้ บรรยากาศแบบนี้นะครับ ฝากต้อนพี่น้องนะครับ ทั้งในและต่างประเทศ เมืองสุขุมสุขคนครับ ตลอดจนเอฟซีที่ฮักที่แพงนะครับ ให้กำลังใจบ่าวบอยนะครับ ตลอดมานะครับผม สำหรับที่นี่บ่าวบอยก็ขอให้สมีสักคนครับ ขอพี่น้องอยู่ดีมีแฮง ร่ำรวยสุขภาพแข็งแรงสุขุมสุขคนครับผม สวัสดีครับ โอ้ย พอสวด สวด พอ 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 ตัก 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 พอ ตัก ไปแล้ว ไป หม้อ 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 เอ้ย อ้วนพี่น้อง